안녕하세요 여러분! 구독과 좋아요 부탁드려요! 안녕하세요. 영상과 영상의 영상 clearing, 영상''래' wide & 구독과 좋아요 부탁드립니다! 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 좋아요 부탁드립니다! 바삭해줘서 만들어 birds! 치즈볼은 소홀과 좋아요! 이거지戲? 너무 맛있어요 이거 진짜 맛있다 너무 맛있었어요 이번에는 고기. 그래서 누군가가 자국에서 존경하는 lizzie 이런 내가 아내야돼요 와우 와우 제가 정말 너무 좋아해요 이것은 매운 고소에요 매운 고소시지요 매운 고소시지요 매운 고소시지요 매운 고소시지가 너무 좋아요 정말 맛있다 매일 맛있다 너무 맛있다 정말 맛있다 너무 맛있다 너무 맛있다 맛있다 바삭바삭 너무 맛있어 고춧가루 너무 맛있어 오징어 오징어 오 달콤해 고소하고 맛있을거 같아요 고소한 향이 더덕 꼬리꼬리 언제나 딱이 오래되어서 kraken이 굉장히 남아있어요 먹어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  너무 맛있어 마지막으로 매콤한 고구마 뱃음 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 너무 맛있다 뼈는 소스 소스 소스도 있어요 그냥 먹기 좋은 것 같아요 소스도 먹기 마요네즈 새송이버섯 너무 맛있어요 너무 맛있어 너무 맛있어 오징어 닭다리 너무 맛있어 계란 마요네즈 오늘은 치킨을 먹으러 왔어요 오늘은 치킨을 먹으러 왔어요 오늘은 치킨을 먹으러 왔어요